기록적인 더위가 지금 이번 열도에 계속되고 있습니다. 記録的な猛暑が続いております。 그런 가운데 지난주는 미야자키에 6.1도라는 그 지진이 일어났습니다. さらに先週は宮崎県で震度 6.1 という地震がありました。 이 지진은 그 난카이 드라프 거대 지진의 전조라고 이렇게 국가가 발표했습니다. そしてこの地震は南海ドラフ地震の前兆であると発表がありました。 그래서 어느 때보다 더 발생할 가능성이 높아졌다. そしてこれまでよりも南海トラフ地震が発生する可能性が高まったと。 그래서 지금 NHTV에서 계속 자막으로 거대 지진 주의 이렇게 나오고 있습니다. それで今 NHK などの国営放送を見るとずっとテロップで巨大地震に注意という勧告が流れていますね。 또 내일은 그 좀처럼 없었던 이 태풍이 이 동북 지역에 상륙하는 그래서 많은 기록적인 비가 내릴 것을 또 예상되고 있습니다. また明日はこれまでになかった形の台風が東北地域に上陸する、非常に大きな危険が予想されています。 또 지난주는 나가사키 그 원자폭탄 투하 79년째 되는 날이었습니다. また先週は長崎に原爆が落ちてから72年になるという79年になるという節目の日でした。 저는 이 오늘 말씀과 이런 사건들이 일치되기 때문에 지금 서론으로 말씀드립니다. このような災害また災いこういったことが今回のメッセージの内容と非常に合っているので皆さんに序論としてお話をしています。 이런 사건이 일어나서 제가 이 말씀을 준비한 게 아니라 지난주에 이번 주는 237 TCK 주간이기 때문에 전도 선교에 대해서 말씀을 준비하는 과정에서 본문 말씀을 선택했습니다. 先週にこういった災害があったから今週の御言葉を持ってきたのではなく、もともと今週というのは237また5000種族に向けたメッセージをするそういう週でありますので、御言葉を準備する中ですでにもうこのメッセージは決まっていたものでした。 그래서 왜 일본에 이렇게 특별히 이런 지진과 재앙이 많이 일어나느냐? どうして日本は特にこういった災害災いが多いのでしょうか。 이 내용을 예수님은 미리 다 2000년 전에 말씀을 해주셨습니다. 実はどういった災害が起こるのか、どういった災いが来るのかということをすでにイエス様は2000年前から予言しておられました。 마태복음 24장은 이 지구 종말 때, 세상 종말 때 일어날 일을 예수님이 제자들에게 알려주셨습니다. マタイの福音書24章というのは終わりの日になるにつれてこの世でどんなことが起きるのかということをイエス様が弟子たちに教えている内容です。 이 내용을 마가복음 13장 또 누가복음 21장에도 기록되어 있습니다. この内容はマタイの13章にもまたルカの福音書にも書かれています。 중요한 내용들은 이 복음서에 중복이 되어 있어 기록되어 있습니다. このように大事な内容というのは四福音書に重複して書かれていることが多いんですね。 마세가 되었다는 말은 다 구원받을 사람을 다 구원시킨다는 말씀입니다. 終わりの日というのは救われた者はみんな救われた状態ということを指しています。 하나님은요 사람들을 얼마만큼 구원할 것을 계획을 세웠어요. 神様はどれくらいの人々を救うかという救いに対する計画を持っておられます。 하나님은 전능자시기 때문에 모든 것을 계획하시고 모든 일을 하십니다. 神様は全能なる神様ですから全てのことを計画された上で動いておられます。 그 사람들이 다 숫자가 다 구원받는 뒤에 이제 이 지구가 끝납니다. イエス様が救いに定めておられるその人数が満たされた時にこの世の終わりが来ます。 근데 그 계획대로 사람들이 구원을 받질 않아요. ですがその計画通りに人々が救われない。 그러면 하나님은 어떻게 해요? 그 구원시키기 위해서 어떤 재앙을 줍니다. すると神様はどうされるかというとその人々を救うためにある災いを与えたりします。 우리가요 좋을 때 아무 문제 없을 때 예수를 믿으면 참 좋습니다. なぜかというと何の問題もない時に人生が順風満帆な時に救われたらそれほどいいことはないでしょう。 그런데요 하나님은 꼭 구원시키려고 하는데 그 사람이 그렇게 구원받고 받으면 될 텐데 안 믿으려고 하니까 하나님 할 수 없이 그 사랑에 매 어떤 고난을 재앙을 줘가지고 믿도록 하는 것이죠. ですが神様はこの人を救おうと計画しておられるのにその人が救われない時神様はその人を救いに向かわせるためのある種愛の鞭を備えられるわけです。 간증을 들어보면은요 뭐 나는 교통사고 나서 죽을 뻔했는데 사경을 헤매다가 예수를 믿었다 뭐 암이 걸려서 예수를 믿다 이런 얘기가 많이 우리가
간증을 하죠. ですから信仰の強い方の証を聞いたときによくこういうことを言われますね。自分が交通事故に遭って本当に死の峠に到達したときにとか、あるいは自分ががんにかかってもうこの世に希望がなかったときにといったように、そのイエス様を信じるようになった、救われるようになったきっかけというのがあるわけです。 제가 일본의 어떤 장로님의 간증을 제가 읽어본 적이 있는데, 그분은 중소기업 사장이었는데 예수를 안 믿다가 회사가 부도나가지고 이제 문을 닫게 될 때 자살을 하려고 했었어요. ある日本人の長老さんの証を読んだことがあるんですが、その方は中小企業の社長でした。ですがその社長が倒産してしまい、もう自分は自殺をしようとお決めになったそうです。 그때 예수를 믿게 됐어요. ですがもう自殺するしかないという時にイエス様を信じることができたとおっしゃっていまし 근데 た。 하나님은 어떻게든 우리를 구원하기 위해서 방법을 가리지 않고 구원을 시키는 거죠. ですからイエス様は、神様は私たちが救われるためにはある意味手段を問わず、時には問題を与えて私たちを救いに向かわせるわけです。 목적이 고난이 아니라 구원을 하기 위한 것이죠. 目的はあくまでもその苦しみそのものではなく、それによって救われるためです。 아예 구원시킬 생각을 안 하는 사람들은 그냥 그렇게 살다 죽도록 놔두세요. 最初から救いに予定されていない人は特にそういう節目が来たりするということもありません。 근데 특별히 구원하겠다는 사람은 끝까지 하나님은 포기하지 않습니다. ですが特別に救いに定めている人を神様は最後まで諦めることがないわけです。 국가도 그렇습니다. 국가도. 国家的にもそうです。 어떤 나라는 뭐 예수를 전혀 안 믿어도 그냥 놔두는 나라도 있습니다. ある国は全くイエス様を信じない、福音化されない国でも、もうその国のことを放っておかれることも多いです。 근데 그 나라를 구원해가지고 전 세계를 복음화하겠다는 그 나라는요, 어떻게든 그 하나님이 그 나라에 어떤 문제를 주더라도 그 문제를 줘가지고 구원을 시킵니다. ですが神様がこの国は救って、この国を用いてさらに他の国々まで福音化をしたいと思われる、計画しておられるそういう国に対しては、神様がどういった国家的な災いを与えたとしても必ずその国家を福音化しようとされます。 예를 들어서 구약시대 때는 이스라엘 국가에서 이스라엘 국가를 절대 하나님 포기하지 例え 않습니다. ば旧約時代においてはそのような国がイスラエルでした。神様はどんなことがあったとしてもイスラエルを見放さなかったわけです。 그래서 이스라엘 민족이 하나님만 믿고 전도 선고를 하지 않고 우상숭배하니까 어떻게든 하나님의 매를 쳤어라도 여러 가지 고난을 통해서 심지어 7번의 재앙을 받았어요. 이스라엘 です 백성들이. がイスラエルの民たちがなかなか神様だけを信じて他の周辺国家に神様を福音を述べ伝えるということをしない。なので神様は何とかああいうのを鞭を打ってこのイスラエルの進む方向を変えたいということで、なんと国家的な災難が7回もありました。 그 외에도 수많은 전쟁이 있었습니다. その大きな7回の災難以外にも数多くの戦争がありました。 그래서 오늘 일본이 그런 나라입니다. まさに今日の日本がイスラエルのような国であると思います。 일본을 꼭 구원시켜서 일본 국가를 통해서 237 나라 복음화했다는 것이 하나님 절대 계획이에요. なんとか日本を福音化して日本を通して世界の237カ国を救いたい、これが神様の計画に違いありません。 여러분, 이 아시아가 지금 가장 인구도 많고 하나님이 이 아시아를 복음하고 나면 주님 재림하실 겁니다만은 아시아 복음화를 하기 위해서 하나님께서 일본을 옛날부터 아시아에서 가장 먼저 하나님을 믿었던 나라는 일본입니다. なぜなら考えてみましょう。このアジアというのは世界福音化でとても大切な地域です。全世界の中でもアジアの人口が多く、また救われていない民族も多いので、このアジアの福音化が進めば全世界の福音化の割合がぐっと進みます。そのようなアジアの地域の中で実は一番初期から福音が入ってきたのは日本であるわけです。 1549년에 프란스 자베라는 사람이 선교팀들이 와서 일본을 전도했는데 3% 이상이 예수를 믿었다는 그런 학설이 있습니다. 1545年にフランシスコ・ザビエルが来て最初にキリスト教を伝えましたが、その時になんと 3% が信じた、3% まで布教されたという説もあります。 너무 많이 믿으니까 이제 이 국가가 겁이 나서 이러다가는 기독교가 되고 서양 식민지가 될 거라고 두려움 때문에 이 핍박을 해가지고 250년 동안 에도 시대에는 완전히 기독교를 씨를 말리려고 했었어요. どれくらいかというと、あまりにも急速に広まるので、時の政治家権力者たちがこのままでは日本を西洋に乗っ取られてしまうと危惧してしまうくらいに、それくらいに広まる率が高かったわけです。それでもう国家的にキリスト教に禁止令を出して250年間禁止令が続くでしょう。 중국도 한국도 조선도 다 이 국가가 기독교를 받아들이지 않았습니다만은 일본만 1859년에 국가가
국가가 기독교를 받아들이는 결정을 했습니다. このようにそれは韓国でも中国でも最初はキリスト教を禁止するということをどの国も取りましたが、その中でも真っ先に日本は1850年にこのキリスト教を解禁するという国家政策を取ります。 그래서 아시아에서 가장 이 기독교 학교가 많은 데가 일본이에요. その結果、このアジアで一番ミッションスクールが多いのも日本です。 병원도 가장 많이 세워졌습니다. キリスト教系の病院も一番多く働いています。 그래서 일본이 가장 선진국이 되었습니다. その恩恵があって日本はアジアで一番最初に先進国になりました。 이번에 새로운 화폐가 나옵니다만 この度新しい新貨幣が発行されますが、 5,000원짜리 화폐 지다 우메다라는 우메코라는 사람은 여성으로서 최초로 미국에 유학을 간 사람이었어요. 5000円札の人物になる津田梅子さんは女性としては初めて最初に留学に行った日本人女性です。 그래서 크리스찬이 됐습니다. そして留学先でクリスチャンになりました。 그래서 아버지도 크리스찬이 됐고 その彼女によって父も伝道されクリスチャンになりまし 그 た。 아버지가 한국 그 선비를 이수정이라는 사람을 전도를 했습니다. この父が津田仙という人物ですが、この津田仙がその時朝鮮通信使として自宅にやってきた韓国の人に初めて伝道をします。 그래서 그 이수정이라는 사람이 우리도 일본처럼 예수를 믿는 나라가 되고 싶다고 그렇게 이렇게 좋은 나라가 어디 있느냐고 예수를 믿는 것이 얼마나 좋다는 것을 아니까 이제 우리 조선도 일본처럼 믿고 싶은데 선교사가 와야 한다. 선교사를 오도록 해주십시오 해가지고 부탁한 것이 그의 언두드라는 선교사가 한국에 오게 됐어요. その韓国人がイ・スゾンという人ですが、彼は津田仙の家でずっとこのキリスト教に触れながら、そしてこのキリスト教の福音が我が国朝鮮にも必要であると、この福音が我が国を発展させてくれるに違いない、そのためにアメリカ教会に手紙を送って朝鮮に宣教師を派遣してくださいとお願いをするわけです。それで初めて朝鮮にやってきた最初のアメリカ宣教師がアンダーウッドという人物でした。 일본 사람들 예수를 믿으면요 자기만 믿는 것이 아니라 전도도 하고 이게 헌신도 하고 그런 사람들이 많습니다. 그래서 식민지 때 한국에 있는 교회 10%가 일본 교회였습니다. 일본 사람들이 세운 교회였어요. なんと初期の日本クリスチャンというのは自分だけが信じるのではなく、自分の家族にもそして自分の家にやってきた外国の人にも伝道し宣教するマインドがあったわけです。それで日本が韓国を植民地にしていた時代、韓国にある教会の 10%が日本人の建てた教会でした。 일본은 정말 복음화되면은요 전 세계 복음화할 수 있는 충분한 나라예요. なので日本というのは本当に福音がされれば他の国々に影響力を与えて伝道宣教することが十分に可能な国家です。 근데 천황이나 천황주의 사람들은 그게 또 싫으니까 그걸 핍박을 했습니다. 기독교를. ですがその後天皇主義が台頭して天皇主義の人々はキリスト教を迫害します。 그러니까 하나님의 목적을 다르니까 원자폭탄이 떨어져서 세계에서 원자폭탄이 떨어진다는 일본밖에 없어요. その結果国は軍国主義に向かって富国強兵に向かって強くはなっていきますが、神様の御心とは全く違う方向にそれていくので原爆が落とされるという大きな悲劇があったわけです。この全世界で2回も原爆が落ちた国は日本しかありません。 또 13년 전에 그 동북 지역에 독일본 지진이 일어나가지고 그 후쿠시마 발전이 전소가 폭발을 하고 얼마나 많은 피해를 지금도 받고 있습니까? また13年前には東日本大震災があって福島原発の問題が起こり、今でも根深い問題となってたくさんの人々が苦しんでいるでしょう。 하나님은 일본 다 구원시켜가지고 복음화시켜서 전도하려고 하는데 말을 안 듣는단 말이죠, 사람들이. 神様はこの日本という国を福音化して用いて世界福音化に用いようとしておられますが、今日本の人々が受け入れていない状態であるわけです。 제가 그때 바로 이 동북지에 가가지고 캠프했는데 제가 어떤 남자한테 한 60대 먹은 일본 남자한테 왜 이런 지진이 났다고 생각합니까? 내가 이렇게 질문했습니다. 私たちは東日本大震災があった直後にすぐ被災地に行って伝道キャンプをしましたが、そこでお会いした現地の方に 60代ぐらいの男性の方でしたが質問してみました。どうしてこんな大きな災害が起こったんだと思いますか？ 근데 그 사람 얘기가 인간이 너무 교만해져서 그렇다고. そうしたら人間が傲慢になりすぎたからだとおっしゃっていました。 보통 때 같으면 그런 말 할 사람이 아니에요. 普通はなかなかそのような答えは返ってこないでしょう。 당신 크리스찬이냐고 내가 물어봤어요. それであまりにも発想がキリスト教的なので、もしかしてクリスチャンですかと聞いてみました。 크리스찬이 아니에요. ですが自分は全くそうではないと。
그리고 사람이 어려움을 당하면 인간이 생각이 달라지는 거예요. ですから人が困難にぶつかるととても自分が謙遜になりますしへりくだりますしまた自分の人生も振り返るようになるわけです。 나중에 알고 보니까 그 동북 지역에 그 최초의 그 신학교가 세워졌어요. 그래서 지금 대학교 왔는데 그 신학교가 2013년, 2011년에 문을 닫았습니다. そしてその後この東北地域を調べてみたんですが東北地域にはミッションスクールがあり進学校がありそしてそれをもとに一般の総合大学にまで発展したそういう学校があったんですがちょうどその学校が 2011년에 2011年にその進学科をもうクローズするということにしていたわけです。廃止すると 신학교가 문을 닫는 해에 지진이 났습니다. その進学校が閉鎖される廃止されるその年に実は東日本大震災が起きました。 하나님 정말 알았습니다. 우리가 신학교 세워서 전도하겠습니다. 그래서 동일본 신학교가 세워졌습니다. そこから神様の御心が分かったわけです。神様分かりました。もう二度とこの東北の地域に災いがないように私たちが進学校を建てます。それで東日本進学校を設立しました。 2000년도에 동해 지역, 나고야 지역에 지진이 난다는 그때 하나님 전도하면 지진을 막아주시죠. 전도하겠습니다. 그래서 23년, 지금 24년 됐지만 이 나고야에 전도하겠습니다 하니까 이제까지 지진이나 큰 지진이나 그런 태풍도 오지 않았습니다. また南海トラフ地震昔2000年頃は東海大地震というふうに言われていましたがもう2000年頃からずっと言われていたことですね。それで私たちは祈りました。私たち福音宣教協会だけは伝道しますので神様がこの災いを止めてくださいと。神様はその災いに応えてそれから24年間の間この東海地域中部地域には大きな災いが起こらないようにしてくださいました。 하나님은 큰 재앙을 와서 사람들을 죽이고 비참하게 되는 것을 원치 않습니다. 神様は災いによって人々が苦しみ悲惨になっていくことを決して望んでおられません。 구원받기를 원하십니다. それを通して救われることを望んでおられます。 구원받기를 원하는데도 구원을 받기를 싫어하니까 그렇게 하나님께서 매를 때리는 것입니다. 神様の一番の望みは人々が救われることでありますがいつまでたっても救われないので時には愛の鞭を上げるしかないわけで 근데 す。 구원받기 싫어서가 아니라 전도하는 사람이 없어서 구원을 못 받는 거예요. ですが実のところでは今日本の多くの未信者たちが自分はキリスト教は嫌だ救われたくないと言って救われていないのかというとそうではなく伝道する者がいないから聞いたことがないから信じていないだけでしょ 들어본 적이 없으니까. う。聞いたこともないからです。 들었지 않는데 어떻게 믿을 수가 聞 있어요? いたことがないのにどうして信じられます 그래서 か。 전하는 사람이 필요해요. ですから伝える人が必要で 그래서 す。 우리가南海이 드라프트 지진을 막는 것은 전도 선교입니다. ですから今この南海トラフ地震を止めることができるのは伝道しかありません。 우리가 그것을 하나님이 원하시는 것을 아는 것이 중요한 일입니다. 神様が願っておられることは伝道であるということを知って私たちがそこに向かっていくことこれがとても大事なことです。 237이란 말은 세계가 유엔에 등록된 국가가 237개국가 있습니다. 237というのは世界で公式的に登録されている国が237カ国あります。 5천이란 말은 많은 부족이 있는데 아직도 3% 미만으로 예수를 믿는 복음화가 아직 안 된 3% 미만인 부족이 종족이 5천 부족이나 있다는 뜻입니다. また5000種族というのは世界には数多くの種族民族がありますがその中でも 3% がまだ福音化率が 3%未満であるという未伝道種族が5000あるということで 근데 す。 그 5천 부족 중에 일본도 들어가 있어요. 일본도. そして実はこの5000種族の中に日本も入っているわけです。 0.3%밖에 예수 믿는 사람이 없어요. 日本は 3% 未満どころか 0.3% しか福音化されていないわけです。 근데 그 5천 부족에는 왜 예수를 안 믿냐면 그 특징이 뭐냐면 핍박을 해서 좀처럼 그 나라 사람들이 예수를 믿을 수 있는 입장이 아니에요. ではこの5000種族を見てみるとなぜその国は福音化率が 3% 未満なのかというともう国家体制としてキリスト教を迫害しているためそこで一般的に暮らしていたら福音を信じることができない状態であることがほとんどです。 근데 일본은 얼마든지 ですが 얼마든지 예수를 믿고 전할 수 있어요. その一方で日本はどうでしょうか。いくらでもオープンでいくらでも伝えることができていくらでも信じることができます。 우리 3부 예배 때는 중국 분들도 많이 계시는데 중국에서는 국가가 인정한 교회에서 예배를 드린다 바로 잡혀갑니다. 三部礼拝には中国の方もいらっしゃるのでよくわかると思いますが中国の場合は国家が公認している教会以外のところで礼拝をするとすぐに逮捕されてしまいます。 국가가 인정한 교회는 몇 개 없어요. そして
じゃあその国家が認定した教会はどれくらいあるのかというとほとんどないわけです。 그래서 지하교회라고 그래요. なので地下教会と言われます。 그래서 잡히면 뭐 경찰에 갈 각오를 하고 숨어서 하는 거예요. ですからその地下教会に集まる人たちというのはもういつでも公安警察に逮捕される可能性があるということを覚悟した上で集まっているわけです。 중국 사람이 잡혀간다니까. 中国人でも逮捕されます。 아니 외국 사람이 가서 전도했다 바로 스파이라고 잡혀가요. また外国人が行って伝道をするとスパイだと言われて逮捕されます。 근데 그래서 중국이 지금 경기가 없으면서 젊은 그 결과 젊은이들이 실업률이 50%가 넘어요. 今このように中国が国家を挙げてキリスト教を迫害している結果国に災いが来ていますね。今なんと若者の収束難が 50% にもなっているとのことです。 제가 지난주에 들었어요. 60%가 40대 60대가 40%가 실업률이 되고 있다는. また先週話を聞いたところなんと40代から60代の失業率が 40% であるとのことです。 그러니까 국가가 어려워지는 거예요. ですからもう非常に国家がこれ以上経済成長もできない非常に厳しい局面に置かれているわけです。 그러나 일본처럼 큰 재앙은 없어요. 日本のように大きな自然災害というものはありませんが 일본은 얼마든지 전도할 수 있는 나라예요. 日本は他の御前種族とは違っていくらでも伝道することができる国です。 우리가 전도해야겠습니다. 하나님 뜻을 알겠습니다 하면 다 끝나는 겁니다. そこですでに福音を信じている私たちが神様の思いをよく知りました。これから神様の願う伝道をしますと決めるときに全て解決されます。 그러면 이 세계가 복음화되면은요 이스라엘도 유대인들도 이제는 성전을 세우고 이제 유대인들도 예수를 믿게 됩니다. このようにして世界福音化が大きく進んでいくと世界福音化の最終段階としてイスラエルが福音化されるようになっていきます。 그들은 예수를 안 믿어요. イスラエル人はイエス様を信じません。 근데 성전을 먼저 세우려고 해요. ユダヤ教ですからこのユダヤ人の悲願は神殿を再建することです。 근데 지금 성전을 세우기 위해서는 누가 권력자가 도와줘야 하고 국가 세계에서 가장 권력 있는 사람이 그 도와줘야만 성전을 세우게 있는 입장입니다. ですが今の状況ではイスラエルに神殿を再建しようと思ったら世界で一番権力のある権力者が助けてくれないと到底不可能な状況です。 100년 전만 해도 유대인들은 다 서양 사람들이 다 저 예수도 안 믿는 친구들 다 죽여야겠다 다 쫓아내고 어느 나라에서는 유럽에서 2000년 넘게 2000년 가깝게 유랑민족으로 도망다니며 살았어요. そもそもユダヤ人というのはつい100年前もう第二次世界大戦がそうだったようにもうユダヤ人というのはヨーロッパやアメリカ社会でつまはずき者でしたし迫害される立場でしたしいつどこにも自分の国や場所というのを持てないままもうさまよう流浪の民離散の民であったわけです。 근데 지금은 입장이 달라졌어요. ですが今の国際社会におけるイスラエルというのは非常に強い立場で立場が変わっていますね。 지금은요 이스라엘 사람들을 도와주려고 한다니까. 今はたくさんの欧米諸国がイスラエルを助けようとしているのがわかるでしょう。 이번에 우리가 나가시마 그 원조폭탄 기념 할 때 이스라엘 대사를 안 불렀다고 7개국에서 오직 한 명도 안 왔어요. 例えばこの先日長島で原子爆弾が投下された日ということでこれを忘れてはならないという式典を日本で執り行ったんですがそこに今ガザなどの問題でイスラエル大使を呼ばなかったそしたらイスラエルの大使を呼ばないなんてということで私たちも参加しないという国が7カ国もあったわけです。 세계에서 가장 큰 서밋 G7 국가 사람들이 한 명도 대사가 오지 않았다니까. それも小さな小国ではなくもう G7 に挙げられるようなそういう大国の大使が一人も来なかったわけです。 다 이스라엘 편에 들어 있어요. みんなイスラエルの味方をしているということです。 옛날하고는 완전히 틀려졌어요. つまり非常に弱者であったイスラエルとはかなり立場が変わっていることが分かります。 이번에 미국 대통령이 이제 트럼프가 될 것인가 하리스가 될 것인가 둘 중에 한 명이 되겠죠. 今度のアメリカ大統領選でトランプになるかハリスになるか今争っているところですね。 근데 트럼프의 큰 사위가 유대인이에요. トランプの長女の婿がユダヤ人です。 그러니까 무조건 이 트럼프는 이스라엘을 도와주려고 で 그랬어요. すからもうトランプの立場というのは明確で親イスラエルであるわけです。 근데 더 놀라운 것은 하리스라는 여자가 이번 대통령이 되면은요, 그 남편이 유대인이에요. ではハリスが大統領になったら変わるかと言ったらなんとハリス候補の場合は夫がユダヤ人です。 누가 돼도 유대 편에 들어가는. ですからどちらが大統領になっても親イスラエルであることは変わらないでしょう。 하나님 그렇게 지금 작업을 하시는 거지. それも神様の介入があります。
그 이스라엘에 이제 성전을 세워주도록. なぜかというと、本当に世の終わりになるとイスラエルに神殿が再建されるからです。 근데 유대인들은 어리석게도 자기들에게 신전을 세워줄 수 있는 사람을 메시아라고 생각하는 거예요. そしてユダヤ人たちはメシア、キリストを何だと思っているのかというと、愚かなことに自分たちの神殿を再建してくれる人がメシア、キリスト、救い主であると思っているわけです。 근데 나중에 보니까 아니거든요. ですが後になって違うわけですね。 그때부터 이제 문제가 시작되는 거예요. その時からは問題が始まるでしょう。 성경에 예언이 되어 있어요. 聖書がもうすべてそのことを予言しています。 성전이 세워지면 이제 주님이 재림하는 때가 오는 거예요. イスラエルに神殿が再建されると、それはいよいよ世の終わりであり、イエス様が再臨されるということです。 다시 말해 성전이 세워지기 전에 세계복음화가 되어져야 해요. 逆に言えば神殿が再建される前に世界福音化はなされます。 그 일본이 복음화가 돼요. 그래서 つまりかなり世界福音化が差し迫っている中で用いられる国は日本であるということです。 그 일본이 복음화가 안 되니까 자꾸 어려움을 주는 거예요. ですがそこで用いられるべき日本がまだ福音化がされていないので、ずっと災いが続くわけです。 그래서 어떻게 하면 그러면 일본인을 복음하고 우리가 전도자의 삶을 응답을 받겠는가? ではこの世界福音化の終わりに差し掛かっている今、どうすれば私たちが日本を福音化して、そしてこの世界福音化に用いられる答えを受けることができるでしょう 물론 か。 237 나라 다 선교해야 합니다만은요. 그 중에 정말 핵심적인 나라가 일본입니다. 그래서 일본 선교한다면 무조건 응답이 와요. 237、5000種族と言いますが、一番革新的なコアの国は日本です。ですから日本を福音化すると私たちが決めるとき、神様がすべての祝福を注いでくださいます。 한국에 교회가 큰 교회가 있는데요. 큰 교회가 3개가 있는데 그 교회들이 일본 선교할 때 큰 교회가 되어졌습니다. 韓国にある3つの大型教会があるんですが、この大型教会、メガチャーチたちがいつ大きくなったのかというと、この3つとも日本宣教をしたときにどれも大きな大型教会に成長しました。 온누리교회나 뭐 사랑교회나 순복음교회 다 일본 선교하는 바람에 큰 교회가 됐어요. おんぬり教会もサラン教会もまた純福音教会もみんな日本宣教をきっかけに一気に大型教会に成長しました。 일본에 있는 교회가 정말 일본 복음화 해서 세계 복음화했다. 하나님이 뭐 무조건 어마어마하게 축복을 해주세요. 外国の国ですらそうなのですから日本にある日本教会が本当に日本を福音化します。そして日本が世界福音化に用いられる国になるようにします。このように決心するとき、神様がすべての祝福を注いでくださるでしょう。 바로 우리 교회가 그렇습니다. まさに福音宣教協会がそうです。 저는 이번에 랩런트에 참가할 때 우리 일본에서 30여 교회가 참석했는데 반절 이상이 우리 교회 랩런트들이었어요. この度日本から韓国の世界レムナント大会に参加しましたが、なんと日本全体の参加者の半分が福音宣教協会でした。 저는 그래 일본에 8천 교회가 있지만은 막 복음 선교회는 그냥 일방적으로 하나님이 촛대를 이 복음 선교에 주어가지고 막 무조건 응답해 주시는 그걸 저는 체험하고 있습니다. ですから改めてこの日本には8000教会がありますが、神様が宿題を福音宣教協会に置いてくださって、もう一方的にありとあらゆる祝福をくださっているということを感じています。 그것을 좀 계속 느끼고 있어요. 너무 확신 갖고. もう間違いなく神様は福音宣教協会を用いておられると確信して感じています。 일본을 선교해서 복음화해서 전 237 아시아 복음화 세계 복음화 하시려고요. それはなぜでしょうか。日本福音宣教協会が思いを持っているからです。この日本を福音化して、そして日本を通して世界を福音化するという神様の思いと完全にマッチしているわけですね。 그래서 하나님께서 그렇게 되려면 그 일을 하려면 먼저 교회가 강하고 성도 한 사람 한 사람이 응답을 받아야 하기 때문에 진짜 창세기 3장 15절이라는 복음을 정확히 알려주셨어요. この神様の計画を全うするためには教会が強く成長しなければならない。そのためには生徒たち一人一人が強く祝福にあふれていなければならない。なので神様はまず私たちに創世記3章15節の現職福音を教えてくださいました。 지난주에 제 동경에 전도를 하러 갔는데 어떤 일본 목사를 만났는데 우리 교회가 새가족들이 오면은 1년에 한 번씩 새가족 수련회를 하는데 그 교재를 우리가 프린트한 걸 그것을 성경 구절을 하나도 빼놓지 않고 노트 하나에다 가득 써놨어요. 先週東京伝道に行ってある日本人の牧師先生とお会いしたんですが、私たちが新しい家族修練会をするときに使う教材がありますね。その教材を以前いただいていたんですが、なんとそれをそこに出てくる聖書箇所を本当に一語一句残さずに全部ノートに書き写して何度も書き起こしをされていました。 자기가 이 복음을 알고
이거 믿고 나서부터 강해졌다는 거예요. 自分がこの現職福音を信じてからは強くなりましたとおっしゃるわけです。 그리고 전도가 재밌고 정말 전도하고 싶다는 그게 생각이 바뀌어졌다는 거예요. そして前は伝道が苦しかったけれども、今は伝道したい、伝道が楽しいという思いになっていますと。 원래 예수를 믿는 사람보다는 예수를 안 믿는 사람이 더 전도하기 쉽다고 또 이렇게 얘기도 해요. また、もともとのクリスチャンという人よりも全くそういうバックグラウンドのない未信者の方がむしろ伝道しやすいですということもおっしゃってました。 자기는 우상 숭배하는 사람에게 우상을 반드시 뺏어오고 그래서 예수 믿게 하는데 엄청난 사람들 달라진다는 얘기도 こ 했어요. れまでは偶像崇拝をしていた人たちからその偶像崇拝をやめさせてこの福音を教えたところ、その人たちの人生がどんどん変わっていくのが分かるとおっしゃっていました。 일반적인 일본 목사들 그렇게 말하는 사람이 없어요, 별로. なかなか一般的には日本の牧師先生たちの中でこのようにおっしゃることはほとんどありません。 우리 같이 네팔에서 지금 우리 신학교 입학해서 같이 그 신학교 오려고 하는 우리 형제 얘기 들어보니까 늘 신두교 믿었기 때문에 늘 뱀이 보였대입니다. その時に同行したのがネパール人の夫婦で、 도코시 아니라 이번에 일본의 신학교에 そしてこの度日本神学校に入ってきたのがネパール人の若い夫婦なんですけれども、その方の証も聞いてみたら、これまでネパール人としてヒンドゥー教を信じていたので、いつも夢に蛇が出てきていたそうです。 그 뱀이 보이지 않기도 했어요. でもイエス様を信じてからもうその蛇が見えなくなった。 전에도 예수를 믿었는데 창세 3장 15절 알고 나서부터 뱀이 안 보여졌다니까. もともとイエス様を信じてはいたんですが、この創世記3章15節の現職福音が分かってから蛇が見えなくなったと言っていました。 이 폐암이었는데 폐암도 나섰어 이번에. また身体的にも肺がんがあったんですが、なんとその肺がんも治りました。 그래서 이번에 신학교 들어오게 だから 됩니다. もう人生を決めて進学校に入るということを決断されたわけ 돈 です。 벌러 왔는데 돈도 중요한 것이 아니라 전도자가 되겠다고. 本当は労働者として日本に来たんですが、お金を稼ぐことよりもこの福音を日本人に伝えることの方が大事だと決心されたわけです。 노동자로 온 것이 아니라 유학생으로 와가지고 취직을 했는데 이제 그 일을 안고 신학교에 온 거예요. もともと留学生として来て、もう日本で就職も決まっていたんですが、もうそこでの仕事を辞めて進学校に入るということを決めたわけです。 제가 인도에 가서 이 메시지를 항상 강조합니다. 私もインドなど宣教に行った時には必ずこの現職福音の話をします。 어떤 목사가 눈물 흘리면서 메시지 끝나고 찾아왔어요. そしたらメッセージが終わった後、ある現地の牧師が泣きながらやってきました。 어젯밤에 자기 큰 구렁이가 자기 몸을 감고 있다가 떠났다는 그 꿈을 봤는데 이 말씀을 들으려고 그 꿈을 꾸게 했다고 하면서 이제서 알았다고 이 복음이 뭔지를. 昨日の夜、自分の体を大きな大蛇が締め付けている夢を見たんですが、ある時その大蛇が出ていきました。それは何だったのかというと、このメッセージのことだったんですねとお話をされたわけです。 일본이 교회가 성도들이 이 복음을 알면은 창세 3장 15절이 진짜 복음이라고 알면은 강해집니다. 전도하게 됩니다. 日本教会も日本クリスチャンもキリストは悪魔の頭をち砕いた王なるキリストだというこの現職福音が分かるときに全く強く変わっていくでしょう。 마틴 루터에 의해서 우리 개신교가 시작됐는데 마틴 루터는 이 말을 계속 강조했어요. 私たちプロテスタントはマルティン・ルターによって始まりましたが、ルターがずっと強調した内容もこの王なるキリストの現職福音です。 존 낙수도 이 복음을 가지고 이 스코틀랜드를 가톨릭 국가에서 기리스도 국가로 바꾸는 ま 것입니다. た宗教改革者であるジョン・ノックスもこの王なるキリストを掴んでカトリック国家であったスコットランドをプロテスタントに変えました。 내가 믿는 주님, 내가 믿는 하나님 주님이 어떤 분이냐? 십자가에 돌아가셨다. 그렇게 끝나면은 아무 누구도 믿어도 별 힘이 없어요. 私の信じているイエス様がどんな方か、私のために十字架で死んでくださった、これだけではあまり力強い信仰にはならないでしょ 그분이 하나님이에요. う。イエス様は神様です。 하나님이라는 증거로 부활하셨어요. 神様である証拠として復活しました。 그러니까 마귀를 머리가 깨졌죠. ですから悪魔の頭を打ち砕くことができます。 구속 끝난 것이 아니라 우리 속에 우리와 함께 계시는 것입니다. 打ち砕いて終わりではなく、今も私たちの中におられます。 이것을 우리가 누리자는 것이. このことを味わいましょうということです。 그게 일곱 망대 기도입니다. これが7つの櫓の祈りです。 내가 24시간 예수님이 나와 함께 계시다. 自分が24時間このイエス様が私と共におられ 그래 る。 행복하는 거죠. だから幸せです。 24시간 내가 그것을 생각을 주님이 함께 했다는 것을 생각으로 누리고 호흡으로 기도하면은 강해질 수밖에 없어요. このイエス様が私と共におられるから大丈夫ということを24時祈りで味わい、呼吸で味わえば強くなるしかありません。
어떤 질병도 치유돼요. どんな病気も治ります。 정신병, 율증 이런 것은 당연히 치유되고요. うつなどの精神疾患も当然癒されます。 24시간 이 호흡 기도를 하고 이 생각으로 24시간을 기도를 바꾼다면 암도 치유된다. 이 말씀을 듣고 우리 이번에 그 원시 장로가 교회에서 병원을 하겠다고 그렇게 결단했습니다. また24時自分の考えを祈りに向けてさらに深い呼吸まで合わせていくならばもう癒されるしかありません。この御言葉をつかんで大西長老が教会で病院をしますということを決断されま 그래서 した。 야마시다 권사님은 정신과 의사인데 두 분이 이제 교회 힘을 모아서 두 분이 함께 이 교회 안에서 병원을 할 예정입니다. また精神科である松下寛司とともに精神科のお医者さんである松下寛司さんとともに教会で病院をなさる予定です。 그러니까요. 어떤 질병도 치유할 수 있는 것이 교회예요. このまさしくどんな病気でも治すことができるのが教会です。 어떻게 치웁니까? 우리 안에 들어오신 예수님은 정말 모든 문제 해결자십니다. なぜなら私たちと共におられるイエス様は本当に全ての問題の解決者だからです。 진짜로 사탄의 머리를 깨뜨리신 분이에요. 真に悪魔の頭を打ち砕いた方です。 내 문제를 진짜 해결하신 분이에요. 私の問題を本当に解決してくださった方です。 내 문제를 계속 해결하고 응답해 주시고 도와주시려고 지금 들어오고 계십니다. そし 함께. てこれからも私の問題を解決し続け答えてくださるために今も私と共におられます。 아침에 눈 떠가지고 다른 생각하지 말고 주님이 나와 함께 계십니다. ですから朝目を覚ました時に他の心配事から考えるのではなく今日もイエス様が私と共におられます。 자에 계시고 나와 함께 계십니다. 御座におられると同時に私と共におられます。 그러니까 나에게 오릭이 임하게 되는 것을 오릭으로 충만케 해주시고 私を5つの力で満たしてください。 그리고 공중원세 마귀를 이길 수 있는 힘을 주시고 空中に権威を持つ悪魔を打ち砕く力をください。 교회가 하나둘 하는 힘을 주시고 教会を一つにする力をください。 교회를 살리고 그리고 정말 일본을 살리게 하는 교회가 되게 해주시옵소서. そして自分を生かし教会を生かすだけではなく日本まで生かす教会になりますように。 이번에 렘넌트 대회 메시지가 나를 살리고 현장을 살리고 세계를 살리는 것이에요. この度世界レムナント大会のメッセージが自分を生かし現場を生かし世界時代を生かすレムナントでした。 그래서 그러기 위해서 주님이 계신 거예요. そのためにイエス様は共におられます。 그걸 계시는 것을 못 누리는 것은 마귀예요. ですがイエス様が共におられることを味わえないようにするのが悪魔でしょう。 생각에 내가 혼자 할 수 있다는 생각을 착각을 만드는 것이 마귀란 말이죠. 私たちの考えに自分でやれる自分一人でやっていけるという考えを入れるのが悪魔であるわけです。 나는 안 됩니다. ですが自分ではできません。 나는 불가능합니다. 自分では不可能です。 주님이 내 안에 들어오셨으니 주님이 역사해 주세요. だからイエス様が私と共におられます。イエス様が働いてください。 300% 능력이 나타나요. その時300% の力が現れます。 하나님의 능력이 나타난다. 神様の力が現れます。 이 서밋이 되는 거예요. サミットに 렘넌트들은. なります。レムナントはサミットになります。 건강해져요. 生徒の皆さんはまず健康になるでしょう。 이걸 좀 누리면 믿고 내가 기도하게 되면 생각을 그렇게 바꾸면은 믿음이 생겨집니다. こ 믿음이. のことを味わって考えが変わりそして信じて味わっているとますます信仰が強くなります。 그러면 지혜가 생겨요. すると知恵が生まれます。 사람이 눌리니까 지혜가 없죠. 이게 하나님이 내와 함께 있다는 것을 믿어지면은요 지혜가 생기고 이 좋은 생각이 떠오릅니다. なぜ知恵がないのかというと抑圧されてプレッシャーのかかっているもう余裕のない状態だといい考えとか新しいアイディアというのは浮かびません。ですがイエス様が私といつも共におられるというこの余裕と平安があるので新しい発想やまた逆発想をすることができるわけです。 그래서 그것도 체력도 좋아지고요. 体力もつきます。 아니, 걱정하지 않으니까요. なぜなら 강해지니까. 心配しないので体も強くなっていくわけです。 그리고 두렵지 않으니까 돈에 대해서 두렵지 않기 때문에 헌금을 하게 됩니다. また恐れ不安心配がないので経済面においても献金することができます。 헌금하는 만큼은 경제는 따라와요. そして献金する分だけ経済力はついてきます。 이번에 북해도에 했던 분은 교회를 오지도 않는데 예수를 믿고는 헌금을 한번 해봤어요. 헌금을 드렸다고 ある 해요. 北海道の新しい家族ですがまだ教会に来られたことはないんですけれどもイエス様の福音を聞いて献金をしようということで献金を初めてしました。 북해도에서 가장 유명한 이 미용사라고 합니다. 北海道で一番有名な美容師さんだそうです。 근데 그 주간에
몇 배의 수입이 생겼어요. そしたらその週のうちに献金したお金の10倍の収入がありました。 아, 헌금하면 돈을 버는 것이구나. だから献金というのは逆にお金を稼ぐことなんだと分かった 하나님이 わけ 정말 です。 살아계시다는 걸 체험하는 것이구나. そして本当に神様が生きとられることを体験することなんだと分かりました。 그래도 그 뒤에도 헌금하고 그랬다고 얘기 들었습니다. その後もずっと献金を続けているとお話を聞いております。 성공하니까 사람들이 붙죠. 그래서 자꾸 일이 자꾸 많이 생기고 사람을 전도하는 기회가 생기는 そ 것입니다. してそのようにビジネスが成長すると人がついてきますね。なのでたくさんの人に会う機会が生まれて、そして伝道する機会も増えているわけです。 그것도 말씀하지만 일본에서 예수 믿으면 진짜 복을 받습니다. 繰り返しますが、この日本で伝道をすると最高の祝福を受けます。 일본을 저 복음화해서 세계 복음화 해야겠다는 것이 하나님 절대 계획이니까요. なぜならまず日本語を伝道して日本語を通して世界福音化をするということが神様の絶対計画だからです。 그래서 우리가 세 가지 주역이 되자 기도하는 사람이 됩시다. そこで私たちは3つの主役になりましょう。まず1つは祈りの主役です。 금토일 시대의 주역이 됩시다. 金土日時代の主役です。 주일날 빨리 예배 한 번만 듣고 가지 마시고 좀 남아서 커피도 마시고 포럼도 하고 2부 예배, 오후 예배도 드리고 교회 좀 오래 있어 보세요. 그러면은요 좋은 일이 많이 생깁니다. 終日礼拝だけしてさっと帰るのではなく、その後一緒に食事をしたりお茶をしたり、また237や午後まで残ってみて教会に滞在する時間を長くしてみてください。するといいことが起きます。 예. 그리고 세 가지 뜰이라는 것은 우리가 이제 앞으로 교회에서 병원도 하고 학교도 하고 이제 그 예배 등도 당연히 전도하는 교회. そして3つ目に3つの庭の主役になりましょう。これから私たちがこの3つの庭を本格的に始める教会になり、教会で病院をしたり、また学校をしたり、本当に237、5000種族に伝道する伝道教会としてのシステムを整えていきます。 그래서 선교사님들이 와서 하셨던 일이 병원 세우고 학교 세우고 교회 세웠어요. 実際どの国でも宣教師が宣教師に行って一番最初にすることは教会を建て、学校を建て、病院を建てることです。 그래서 그 나라가 빨리 복음화되니까. そうしてその国を早く福音化することができるからで 그래서 す。 일본 빨리 복음화했는데 그런 준비하는 마음 그렇게 해서 도전하는 교회 바로 복음성교회입니다. 日本福音化のためにこの3つの庭を備えて大きな伝道運動をしていく、それを描いているのが私たち福音宣教協会です。 그래서 일본 교회는 큰 교회가 없어요. 그런데 이번에 우리 알류투시에 구스노키에 세우면 아마 일본에서 가장 큰 교회 될 거예요. 日本にはなかなか大きな教会がありません。この度クスノキ RUTC を建てれば私たち福音宣教協会が日本で一番大きな教会になるでしょう。 여러분 그 교회를 이제 움직이면 여러분 오전부터 오서 오후까지 그 옆에 목욕탕도 있고 다 있어요. 커피숍도 이제 고위 간nen도 만들 겁니다. 우리 권사 장로님이 한다 하니까. 그래서 아무튼 하루 종일 교회에서 있고 바깥에서 만나서 얘기해봤자 교회 흉만 보고 좋은 일 없어요. 교회에서 얘기하면 좋은 얘기를 하게 되고 교회 안에서 교회 나쁜 얘기 하겠습니까? 그 바깥에서 얘기하니까 교회 나쁜 얘기하지. クスノキ RUTC に行って教会が建てられれば皆さんが日曜日だけではなく本当に月曜日から土曜日までいつでも教会に来て過ごせる、そういう場所になるでしょう。もうすぐ近くには北の湯がありますし、また教会の中にカフェもできますし、皆さんがどこかで集まってお茶をするといった時に他に行ってするのではなく教会に来てすることができる。そして教会で話をすればそこに神様が働いていい話、福音の教会を強くする話をすることができるようになるわけです。 그래서 이게 특별히 남자분도 많이 그래서 맥주도 팔기로 했어요. 特 저녁에는 に男性向けに夜はビールも販売することにしました。 뭐 그렇게 될지는 모르겠지만은 実現するかどうかは 데려가고 分かりませんが、クリスチャンだけではなくどんな人でも未信者の方でも来て過ごせる、そういう敷居の低い場所にしたいんですね。 누구나 다 올 수 있는 誰もが来ることができる場所、集まる場所です。 어떤 병도 와서 고칠 교회. どんな病気でも来たら治る場所。 어떤 학생도 랩런드도 오면은 서밋이 돼가지고 정말 일본의 인재가 되는 것. どんなレムナントでも学生でもここに来たらサミットになって日本を生かす人材になる、そんな教会です。 우리가 한번 그런 기념비적인 일을 하자는 것이 하나님이 얼마나 하나님 こ 기뻐하시겠습니까? のような記念碑的な働きに共に参加していきましょう。神様がどれほど喜ばれるでしょうか。 그리고 아마코다 호육교는 우리가 인수받는 것입니다. また天子田保育園も私たちの祈りの課題です。 예, 그래서 더 중요한 것이 또 우리가 지금 지진을 막는 것이 전도입니다. また何よりもこの災いを止めるのは伝道です。 그래서 9월 첫 주와 마지막 주에 우리 세 군데 가서
그 미야자키県 또 고지県 그다음에 와카야마県 세 군데서 전도 캠프할 예정입니다. ですので、9月の第1週とまた最後の第4週に宮崎県、高知県、和歌山県で伝道をする予定です。伝道キャンプをする予定です。 마음 닫고 기도하면서 이거 정말 일본에 진짜 응답받는 모든 성도가 될 줄 믿습니다. 皆さんも思いを持ってお祈りください。そして日本で一番祝福される生徒の皆さんになることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 父なる神様、感謝します。 주님께서 우리 일본을 복음화해서 정말 반드시 3천 5천 종족을 복음하려는 절대 계획을 믿습니다. 神様が日本を福音化し、日本を通して237と5000種族を福音化されるというこの絶対計画をお持ちであることを信じます。 주님께서 역사해 주시고 主が働いてください。 정말 이번에 우리가 정말 키리토를 언약 속에서 아무 걱정하지 말고 24시간 필요 없는 생각하지 말고 기도할 수 있도록 은혜 주시옵소서. 私たちもこの神様の絶対計画に思いを向けて777の祈りの中で他の思い煩い心配に陥るのではなく力を受けて私たちも向かっていくことができるようにしてください。 가장 행복한 사람들 되고 가장 건강한 사람들 되게 해 주옵소서. そして最も一番の幸せ者で一番健康なものとして用いられますように 일본을 복음하는 RUTC 세우고 정말 전도 캠프하게 해 주시옵소서. 日本を福音化する RUTC を立て伝道キャンプをするものとならせてください。 모든 우리 성도들이 이 일에 정말 응답을 누리게 해 全 주옵소서. 生徒がこの働きに用いられますように 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。